오프닝과 끝날 때 삐 소리 효과 다운받는 법 알려드립니다. 자, 기다려요. 자, 이런 거 들어갑니다. 자, 멸치 들어가줍니다. 멸치란 앱을 깔아면 돼요. 멸치라고 치면 나와요. 여기 SNS라는 거고. 근데 누가 싫어했을까요? 싫어하는 사람을 바로 찾으면은 신고는 아니요, 프라이팬 들고 따라갈 거예요. 죽인다는 말이 맞죠? 너가 범인이냐? 사건은 진짜 죽이는 겁니다. 유튜브에서 크로징 오프닝 버퍼 영상을 하시면 돼요. 오프닝은 이거고 크로징은 끝날 때일걸요? 야, 들어가죠. 이거 맞죠? 범퍼 영상. 그 삐 소리 할 거예요. 여기. 짜잔. 그리고 자기가 사용하는 편집기에서 하시면 됩니다. 그럼 끝. 쉽죠?